ช่วงนี้ บ้านยายการก็ฝนตกดูดูเนาะค่ะ ยายการก็มีน้องๆ อยู่สามตัว ตัวหนึ่งนั่นก็บ่ห่วงดอก เขาก็มีบ้านของเขาอยู่ เวลาฝนตกเขาก็เข้าไปซ่อนได้ แต่อีกสองตัวน้องบ่มีบ้านอยู่เนาะค่ะ เพราะว่าเถียงนายายการถืกลมพัดล้มไปแล้ว มื้อนี้ก็เลยชวนกันกับพ่อบ้านว่าเฮามาเฮ็ดอันเถียงให้อันลูกน้องเฮาอยู่เถอะ พ่อบ้านเพิ่นก็เลยมาเฮ็ดตรงนี้ เพราะว่าน้องเขานอนเนาะค่ะ ช่วงนี้ฝนตกดู บรรยากาศก็จะเขียวชอุ่ม ส่วนปลานี่สามมื้อแล้วค่ะ ขึ้นมาเล่นน้ำ ขึ้นมาเล่นน้ำมันฝนเนาะค่ะ ปกติก็จะบ่เห็นดอก แต่มีสามมื้อนี่ฝนตกดูหลาย น้องก็เลยขึ้นมาเล่นน้ำ จะหาวแหน่จักหน่อย ส่วนใหญ่ก็จะเป็นปลาตะเพียน ปลานิล ปลาซิว อ้าวบ้านเฮา แล้วก็ปลาข่อเนาะค่ะ บ่อนี่ ส่วนใหญ่ก็ปลาตะเพียน ปลากระแยง